And my brothers and sisters, కాబట్టి సహోదరి సహోదరులారా, it's very important to understand where is your treasure. కాబట్టి మీ యొక్క ఆస్తి మీరు ఎక్కడ దాచుకుంటున్నారు అన్నది. And there is another question. ఇంకొక ప్రశ్న ఉంటుంది మళ్ళీ. What it is that you consider as your treasure? మరి దేనిని నీవు ఒక ఆస్తిగా నువ్వు ఆలోచిస్తున్నావు? If you do not know what is the real treasure, కాబట్టి ఆ నిజమైనటువంటి ధనం ఏంటో నీకు తెలియకపోతే, remember the false treasure will take you away from the real treasure. అప్పుడు ఆ నిజమైన ధనము నుండి అబద్ధమైనటువంటి ధనం అనేది నిన్ను తీసుకుని వెళ్ళిపోతూ ఉంది. That's what uncle was telling. అదే మాట మరి అంకుల్ గారు చెప్తూ వచ్చారు. Even Jesus said, యేసు గారు కూడా మాట చెప్పాడు ఆయన. Jesus said that you have earned everything. మరి మీరు సమస్తాన్ని మీరు పొందుకున్నారు. But what if your soul is lost? కానీ మీ ఆత్మను మీరు పోగొట్టుకుంటే? What you have earned is gone waste. కాబట్టి నువ్వు సంపాదించినంతా కూడా అది వృధాగా అయిపోతుంది. Therefore, my brothers and sisters, కాబట్టి సహోదరు సహోదరులారా, one of the important things we must learn in our life is God's value system. కాబట్టి మనం తెలుసుకోవాల్సిన ఒక ప్రాముఖ్యమైన విషయం నేర్చుకోవాలి అంటే దేవుని యొక్క వాల్యూ సిస్టమ్, అంటే ఆయన విలువిచ్చే విషయాలు ఏంటి. Remember, there was a time Jesus was sitting at the treasury. మరి ఒకసారి ప్రభువారు ఆ యొక్క ధనగారం ఉండే ప్లేస్ నిలబడి ఉన్నాడు. And what was he watching? ఆయన ఏం చేస్తున్నాడు అక్కడ అంటే, not how much people are giving, but how people are కాబట్టి అక్కడ కానుకలు వేసేవారు ఎంత వేస్తున్నాడు దాని కాదు, కానీ ఎలా వేస్తున్నారో ఆయన చూస్తున్నాడు అక్కడ. Means Jesus valued the heart behind the giving more than the giving. కాబట్టి అనగా దాని అర్థం ఏంటంటే, ఏ హృదయంతో నీవు ఇస్తున్నావని దేవుడు చూస్తున్నాడు తప్ప ఎంత ఇస్తున్నావని చూడడం లేదు. Actually these are the things that cause the diversion, drifting away and going away from the Lord. కాబట్టి ఇటువంటి విషయాలే కొన్నిసార్లు మన మార్గాన్ని తప్పిస్తాయి. మనం ఆ విధంగా తప్పుదారిలోకి వెళ్ళిపోతూ ఉంటాం. We have been talking about total restoration. కాబట్టి సంపూర్తిగా మనం సమకూర్చబడడం గురించి మనం మాట్లాడుతూ ఉన్నాము. But before we talk about total restoration, కాబట్టి దానికి ఆ అంశంలోనికి వెళ్ళడానికి ముందుగా we also need to learn what it is that has caused the loss. కాబట్టి దేనిని బట్టి ఆ నష్టాన్ని మనం పొందుకున్నామో ముందు మనం తెలుసుకోవాలి. Because see, restoration is a painful process, right? ఎందుకంటే ఆ విధంగా తిరిగి సమస్తాన్ని మరి వెనక్కి తీసుకొని రావడము, సమకూర్చడం అంటే చాలా బాధతో కూడిన విషయం అది. Because see, basically you need restoration because you have lost something. కాబట్టి నువ్వు ఒకటి పోగొట్టుకున్నావు కాబట్టి నువ్వు తిరిగి దాన్ని పొందుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నావు. But if you have not lost anything, కానీ ఒకవేళ నువ్వు ఏమీ పోగొట్టుకోకపోతే, it's not the restoration, అప్పుడు నీకు కావాల్సిన సమకూర్చబడడం కాదు, కానీ but it is the progress that you will be looking for. అప్పుడు నువ్వు ముందుకు ఎలా వెళ్ళాలి అని ఆలోచించాలి. That means before, see, restoration is where from minus you have to go to zero and then up. కాబట్టి రెస్టరేషన్ గా సమకూర్చబడ్డం అనగా నువ్వు ఆ విధంగా మైనస్ లో ఉన్నటువంటి ఉండి అక్కడ నుంచి నువ్వు సున్నాకు వచ్చి సున్నా నుంచి ఇంకా ముందుకు వెళ్ళాలి. But if you have not gone down, ఒకవేళ నువ్వు ఆ విధంగా క్రిందికి వెళ్ళకపోతే, I believe you will continue to go up. మరి నా నమ్మకం ఏంటంటే మీరు ఆ విధంగా ముందుకు వెళ్తారని నమ్ముతూ ఉన్నాను. We last time we were talking about these three parables in Luke 15. మరి లూకా సువార్త 15వ అధ్యాయంలో ఇక 3 ఉపమానాల గురించి పోయిన వారం మనం జ్ఞాపకం చేసుకున్నాం. The parable of lost sheep, parable of lost coin and the lost son. కాబట్టి తప్పిపోయినటువంటి గొర్రె, పోగొట్టుకున్న నాణెము, అదే విధంగా మరి దారి తప్పినటువంటి కుమారుడు. I just want to bring forth before you few of the truths from that. మరి దాంట్లో నుంచి కొన్ని విషయాలు, కొన్ని సత్యాలు మీకు చెప్పడానికి ఇష్టపడుతూ ఉన్నాను. Luke 15. 15వ అధ్యాయం లూకా సువార్త. Now what is the context of the parable that we see over here? ఇక్కడ ఏ సందర్భంలో ఈ మాటలు చెప్పబడుతున్నాయో చూద్దాం ఒకసారి. Verse 1 and 2. మొదటి 2 వచనాలు మనం చూసినప్పుడు, Then all the tax collectors and sinners drew near to him to hear him, and the Pharisees and scribes complained, saying, the man receives sinners and eats with them. And he spoke the parable to them. ఒకప్పుడు సమస్తమైన సుంకరులు పాపులను ఆయన బోధ వినుటకు ఆయన దగ్గరికి వచ్చుచుండగా పరిసయ్యులను శాస్త్రులను అది చూచి, ఇతడు పాపులను చేర్చుకుని వారితో కూడా భోజనం చేయించినాడని చాలా సనుగుకొనిరి. Remember, this is about the people who were kept away by the so-called righteous people. మరి ఆ రోజుల్లో మంచివారుగా పిలువబడే వారు ఎవరినైతే దూరంగా చెడ్డవారని చెప్పి పేరు పెట్టి దూరంగా నెట్టివేశారో వారి గురించి ఈ మాట చెప్పబడుతూ ఉన్నాయి. And what we see over here is, ఇక్కడ మనం చూసే విషయం ఏంటంటే, they drew near to Jesus. వారు ప్రభు దగ్గరికి వచ్చినట్టుగా మనం చూస్తూ ఉన్నాం. Not Jesus went to them. యేసు వారి దగ్గరికి వెళ్ళలేదు, కానీ they drew near to Jesus. కానీ వారే ఆయన దగ్గరికి వచ్చినట్టుగా చూస్తూ ఉన్నాం. You know what we realize, my brothers and ఇక్కడ మనం sisters? గమనించాల్సిన విషయం ఏంటంటే,
people who have gone away, ఎవరైతే ప్రభువుకి దూరంగా వెళ్ళిపోయారో when they hear the shepherd, they come back. ఎప్పుడైతే ఆ కాపరి యొక్క స్వరం వారు వింటున్నారో వారు వెనక్కి వస్తూ ఉన్నారు. My brothers and sisters, సహోదరి సహోదరులారా, many times we land up ignoring or neglecting or looking down upon people who have gone astray. కాబట్టి చాలా సార్లు ఎవరైతే ఆ విధంగా మార్గాన్ని తప్పిపోతారో త్రోవ తప్పిపోతారో వారి విషయంలో మనం వారిని తక్కువగా చూస్తూ ఉంటాము, చిన్న చూపు చూస్తూ ఉంటాము. But what we learn from this parable is, కానీ ఈ ఉపమానంలోంచి మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే have compassion towards them. అటువంటి వారి ఎడల మనం ప్రేమ కలిగి ఉండాలి. You must look at them through the eyes of Jesus. యేసు ప్రభు యొక్క కన్నుల్లోంచి వారిని నువ్వు చూడాలి. The same parable is even in the Matthew 18th chapter. మత్తయి సువార్త 18లో కూడా ఇదే ఉపమానం మనకు కనబడుతుంది. And there is this expression of Jesus over there. ఇక్కడ ఒక మాట మనకు ప్రత్యేకంగా చూస్తాము. 18th chapter 10th verse. 18వ అధ్యాయము 10వ వచనము. Take heed that you do not despise one of these little ones. ఈ చిన్న వారిలో ఒకరినైనా తృణీకరింపకుండా చూచుకొనుడి. See, God is looking at the people who have gone astray as children. కాబట్టి ఎవరైతే ఆ విధంగా త్రోవ తప్పిపోయారో పిల్లలుగా ఉండి అటువంటి వారి విషయం దేవుడు చూస్తున్నాడు ఇక్కడ. I want you to understand this, my brothers and దీన్ని మీరు sisters. గమనించాలని అర్థం చేసుకోండి నేను కోరుతూ ఉన్నాను. If you have the right matured understanding, you will stay with God. కాబట్టి ఎప్పుడైతే నీకు సరైనటువంటి అవగాహన నీకు ఉంటుందో అప్పుడు నువ్వు దేవునితో ఉంటావు. I mean, this is what I feel like telling you. ఈ మాట చెప్పడానికి నేను ఇష్టపడుతూ ఉన్నాను. A person who is gone astray ఎవరైతే త్రోవ తప్పిపోతారో has a childish mentality. He has not actually grown in the Lord. అనగా ఆ వ్యక్తి ఆయన ప్రభువులో ఎదగలేదు, ఇంకా చిన్నపిల్లవాడి మనస్తత్వం ఆయనలో ఉంది. You know, sometimes people have stayed, I mean, they have known Christ for many years. మరి కొన్నిసార్లు ప్రభుతో ఉండి చాలా కాలంగా ప్రభుని ఎరిగిన వారు కొంతమంది ఉంటారు. Yet they keep complaining, grumbling and murmuring when the things are not going right. కాబట్టి వారి జీవితంలో విషయాలు సరిగా లేనప్పుడు వారు కూడా సనుక్కుంటూ ఉంటారు, గొనుక్కుంటూ ఉంటారు. My brothers and sisters, సహోదరి సహోదరులారా, whether we look at Psalms 23 ఈ 23వ కీర్తన కావచ్చు, or John 10, యోహాను సువార్త 10 కావచ్చు, I mean, there are many scriptures about God being our shepherd. అక్కడ అనేక విషయాలు మనకు ఉన్నాయి, దేవుడు మన కాపరి అనే విషయాలు. What we see in that is వాటిలో మనం గమనించే విషయం ఏంటంటే God's heart towards the sheep that are scattering. కాబట్టి ఆ విధంగా చెదిరిపోయిన గొర్రెల విషయంలో ఆ తండ్రికి ఉండే హృదయం అక్కడ మనకు కనబడుతూ ఉంది. All over the world, one thing that we see is లోకమంతా మనం గమనించిన ఒక విషయాన్ని మనం చూస్తూ ఉన్నాము. sheep are actually scattering. అనగా గొర్రెలు ఆ విధంగా తప్పిపోతూ ఉన్నాయి, చెదిరిపోతూ ఉన్నాయి. Why are they scattering? వారు ఎందుకు చెదిరిపోతూ ఉన్నారు? Because they are not able to handle the pressure that is coming against them. వారికి వ్యతిరేకంగా ఉన్నటువంటి ఆ ఒత్తిడిని వారు తట్టుకోలేకపోతున్నారు కాబట్టి చెదిరిపోతూ ఉన్నారు. You know, this parable of lost sheep ఈ యొక్క తప్పిపోయిన గొర్రెని మనం చూసినప్పుడు has a reference back there in the Old Testament. మరి ఆ యొక్క పాత నిబంధనలోకి వెళ్తే ఒక వచనం ఉంది, దీనికి సరిపోయే వచనము. And over there in that scripture, అక్కడ రాయబడిన మాట ఏంటి అంటే we see a very significant thing about the scattering of the sheep. ఆ విధంగా చెదిరిపోయే గొర్రెల విషయంలో ఒక ప్రాముఖ్యమైన విషయము మాట అక్కడ రాయబడి ఉంది. The reason I'm telling this is ఈ మాట ఎందుకు నేను మీకు చెప్తున్నానంటే there is one thing about getting the sheep back who have scattered, ఆ విధంగా చెదిరిపోయిన గొర్రెను తిరిగి సంపాదించుకోవడం అనేది ఒక విషయం అయితే, but most important thing is not allowing the sheep which are there to scatter. అదే విధంగా ఇంకొక ప్రాముఖ్యమైన విషయం ఏంటంటే మనతో ఉన్నటువంటి గొర్రె చెదిరిపోకుండా ఉండే విధంగా మనం చూసుకోవాలి. You know what Rajkumar uncle shared with us మరి today? రాజ్ కుమార్ అంకుల్ చెప్పిన మాట ఏంటంటే మనకి ఈ రోజున He was talking about Bible, I mean, talks about enjoying our day. కాబట్టి మన జీవితాల్లో మనం సంతోషంగా ఉండాలని చెప్పి వాక్యం చెప్తూ ఉంది. But at the same time, Bible keeps the boundaries that we may not cross them in our life in our attempt to enjoy or find pleasure. కాబట్టి ఆ యొక్క సంతోషాన్ని సుఖాన్ని పొందుకోవడం కోసము మనం ఆ యొక్క హద్దు దాటి వెళ్ళకూడదని చెప్పి వాక్యం మనం చెప్తూ ఉంది. I do not know if you have met people who have given themselves to pleasures. కాబట్టి మీరు అటువంటి వారిని కలిసారో నాకు తెలియదు, కానీ ఆ విధంగా సుఖానికి లోనైపోయి వారి జీవితాన్ని వారు సమర్పించిన వాళ్ళు కొంతమంది ఉన్నారు. Have you met people who have given themselves completely to pleasures? కాబట్టి ఆ లోక ఆశలకి లోక సుఖాలకి తమను తాము అమ్ముకున్న వారిని మీరు చూసారా? I'll tell you, they can even sell you for the sake of their pleasures. వారి సుఖం కోసం వారు నిన్ను అమ్మడానికి కూడా వారు వెనకాడరు. And before they sell you, they have probably sold themselves for the pleasures. నిన్ను అమ్మడానికి ముందుగా వాళ్ళని వారు అమ్ముకొని ఉండొచ్చు.
And the result of it దానివల్ల కలిగే ఫలితం ఏంటంటే is always a disaster. ఒక ప్రమాదకరమైనటువంటి నాశనకరమైన పరిస్థితిలోకి వెళ్తారు. I have seen the attitudes of those people. అటువంటి వారి యొక్క మనస్తత్వాన్ని నేను గమనించాను. I have seen the way they talk and the way they do. Everything that is in their mind is, how can I find pleasure in this world? కాబట్టి వారి మనసంతా కూడా వారి ఆలోచన ఎలా ఉంటుందంటే ఈ లోకంలో నేను ఎలా సుఖాన్ని పొందుకోగలుగుతాను. I always remember a conversation. ఒక సంభాషణ నాకు జ్ఞాపకం ఉంది. One person was kind of advocating a little bit of drinks. కాబట్టి ఒక వ్యక్తి ఆ విధంగా తాగడం గురించి కొన్ని మంచి మాటలు చెప్తున్నాడు, తాగితే మంచిదని చెప్తున్నాడు. Okay, there could be somebody who will talk about the health benefits. మరి కొంతమంది ఆరోగ్యం గురించి తాగితే ఆరోగ్యం బాగుంటుందని చెప్పేవాళ్ళు కొంతమంది ఉంటారు. I have a big question mark about it. దాని గురించి నాకు పెద్ద ప్రశ్న అయితే ఉంది. But this guy had a different theory. కానీ ఈయనకు ఒక వేరే థియరీ ఒకటి ఉండింది. I mean, I said, why do you drink? నేను అడిగాను, ఎందుకు తాగుతావని. మజా ఆతా, మంచిగా అనిపిస్తుంది అన్నాడు. And then he said, "Arey, why don't you drink?" మరి ఆయన నన్ను, మరి నువ్వెందుకు తాగవు. I said, what will happen? ఏమైతే తాగితే మజా ఆతా, మంచిగా అనిపిస్తుంది, మజా అనిపిస్తుంది. You know what I told him? అప్పుడు నేను అన్నాను, Even without drink mereko maza aata. నేను అన్నాను, తాగకుండానే నేను సంతోషంగా ఉన్నాను. Hallelujah. You know, my brothers and sisters, కాబట్టి సహోదరి సహోదరులారా, what happens when you are in Christ? ఎప్పుడైతే నువ్వు క్రీస్తులో ఉంటావో నీకు జరిగే విషయం ఏంటంటే You will enjoy every moment. ప్రతి క్షణాన్ని కూడా నువ్వు సంతోషంగా అనుభవిస్తావు. You know, God of the hills and God of the valleys. కాబట్టి అది కొండ పర్వతాలకు ఆయనే దేవుడు, లోయలకు కూడా ఆయనే దేవుడు. God of the good days and God of the bad days. మరి మంచి దినాలకి ఆయనే దేవుడు, చెడు దినాలకు కూడా ఆయనే దేవుడు. What that means is, దాని అర్థం ఏంటంటే whether you are up or down, good or bad, you still enjoy. కాబట్టి నువ్వు పైన ఉన్నా, క్రింద ఉన్నా, లేకపోతే మంచిగా ఉన్నా, చెడుగా ఉన్నా కూడా నువ్వు దేవునిలో సంతోషిస్తూనే ఉంటావు. Hallelujah. హల్లెలూయా. If I am enjoying my day, నేను నా యొక్క దినాన్ని సంపూర్తిగా ఆనందిస్తూ ఉన్నప్పుడు why do I need something else? ఇంకా ఎక్స్ట్రా ఇంకా తీసుకోవాల్సిన అవసరం నాకేముంది. My brothers and sisters, నా సహోదరి సహోదరులారా, what the devil tries to do is మరి అపవాది చేసే పని ఏంటి అంటే divert you away from the pleasure or joy that is in the Lord towards the pleasure and joy that is there in the world. కాబట్టి అపవాది యొక్క పని ఏంటంటే దేవునిలో మనకుండే సంతోషాన్ని నుంచి మనం ప్రక్కకు తప్పించి లోకంలో ఉండే సంతోషం మనం నెట్టడమే వాడి పని. I'll show you one very interesting scripture. ఒక మంచి వచనాన్ని నేను మీకు చూపెడతాను. ఆసక్తికరమైన Ezekiel వచనం. chapter 34. యెహెజ్కేలు గ్రంథం 34 verse 11, Bible talks about the lost sheep. మరి 11వ వచనం నుండి అవి తప్పిపోయిన గొర్రెల గురించి మాటలు ఉంటాయి. But look at 12th verse. కానీ 12వ వచనం మనం చదివినప్పుడు, as a shepherd seeks out his flock on the day he is among his scattered sheep, so will I seek out my sheep and deliver them from the places where they were scattered on a cloudy and a dark day. తమ గొర్రెలు చెదిరిపోయినప్పుడు కాపరులు వాటిని వెదుకున్నట్లు నేను నా గొర్రెలను వెదకి చీకటి గల మబ్బు దినముందు ఎక్కడెక్కడికి అవి చెదిరిపోయినో అక్కడ నేను వాటిని తప్పించి ఆయా జనుల్లోండి వాటి తోడుకుని వచ్చి అన్న మాట మనం చూస్తూ ఉన్నాం. That cloudy and a dark day is what we need to be careful about. కాబట్టి చీకటి గల మబ్బు దినం ఉందే దాని విషయంలో మనం జాగ్రత్తగా ఉండాలి. You know, when everything is going all right, కాబట్టి సమస్తం కూడా మంచిగా జరుగుతూ ఉన్నప్పుడు very easy to praise God. అప్పుడు దేవుని స్తుతించడం చాలా సులభం మనకి. Very easy to advise everybody. వేరే వాళ్ళకి సలహాలు ఇవ్వడం కూడా సులభమే మనకి. Very easy to act spiritual. ఆత్మీయంగా నటించడం కూడా మనకు చాలా సులభం అప్పుడు. But on a dark and a cloudy day, కానీ చీకటి గల లేదా మబ్బు దినం వచ్చినప్పుడు I will tell you one thing, my brothers and sisters. ఒక మాట మాత్రం మీకు ఖచ్చితంగా చెప్తాను నేను ఇప్పుడు. This advice can save you. ఈ యొక్క సలహా మీ జీవితాన్ని కాపాడుతుంది. On a dark and a cloudy day, చీకటి గల మబ్బు దినమునందు gather together with the other sheep. ఇతర గొర్రెలతో కలిసి మీరు ఉండండి. Do not go away from the other sheep. వేరే గొర్రెలను విడిచిపెట్టి వెళ్ళిపోకండి. Because it is on that day, ఎందుకంటే ఆ రోజున you begin to feel that staying together like this is not going to help me. I need to go astray to find greener pastures. కాబట్టి ఆ రోజు నీకు ఏమనిపిస్తుంది అంటే ఈ మిగతా గొర్రెలతో ఉండడం వల్ల నాకు లాభం లేదు, కానీ నేను దూరంగా వెళ్ళిపోతే నాకు ఇంకా బాగుంటుందని చెప్పి ఆలోచన నీకు రావడానికి అవకాశం ఉంది. I mean, that's what people keep talking about. Look at the people who don't come to the church. They are rich, they are famous, they are this, they are that. కాబట్టి మామూలుగా లోకస్తులు చెప్తూ ఉంటారు కదా, మీరు ఆలయానికి వస్తున్నారు కానీ రాని వారి విషయం ఆలోచన, వారు ఎంత బాగున్నారో, ఎంత ధనంగా కలిగి ఉన్నారు వారు. You know, I had few encounters with extremely rich people. మరి కొంతమందిని చాలా గొప్ప ధనవంతులు నేను కలిశాను. And what I realized నేను is, తెలుసుకున్న విషయం ఏంటంటే
even in their life there are pains and there are disappointments. వారి జీవితంలో కూడా నిరుత్సాహం ఉంది, వారి జీవితంలో కూడా నొప్పి బాధ ఉంది. Your disappointment could be that you lost 1,000 rupees. నీ యొక్క నిరుత్సాహం అనేది ఒక 1000 రూపాయలు పోగొట్టుకున్నందుకు అయి ఉండొచ్చు. Their disappointment could be that they lost 1,000 crore rupees. మరి వారి యొక్క నిరుత్సాహం అంటే వారు 1000 కోట్లు పోగొట్టుకుని ఉండొచ్చు. But disappointment is disappointment. నిరుత్సాహమే కదా. My brothers and sisters, సహోదరి సహోదరులారా, we always like to think that the grass is greener on the other side. కాబట్టి ప్రతిసారి కూడా అవతల వైపున మరి గడ్డి పచ్చగా ఉండదు అనుకుంటూ ఉంటాము. But we must realize, కానీ మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, in Christ Jesus, మన క్రీస్తులో ఉన్నప్పుడు grass is greener on your side. నీ వైపే ఆ గడ్డి పచ్చగా ఉంది. My brothers and sisters, కాబట్టి సహోదరి సహోదరులారా, the moment we forget what God has given to us, మనకి ఏదైతే దేవుడు ఇచ్చాడో దాన్ని మనం మర్చిపోయినప్పుడు, that is the dark and the cloudy day of our life. మన జీవితంలో అదే చీకటి గల మబ్బు దినం అది. I remember one incident. ఒక సంఘటన నాకు జ్ఞాపకం ఉంది. One day Joshua came to me, మరి జాషువా ఒక రోజు నా దగ్గరికి వచ్చాడు. and he asked me a question. ఒక ప్రశ్న నన్ను అడిగాడు. He said, Dada, what is more dangerous, కాబట్టి ఏది ప్రమాదకరమైనది డాడీ అని అడిగాడు. death or valley of shadow of death? మరి మరణమా లేతే మరణాంధకారపు లోయనా అన్నాడు. I thought for a moment, ఒక క్షణం ఆగా నేను. and I realized, అప్పుడు నేను తెలుసుకున్నాను, if death comes in front of me ఒకవేళ మన ముందుకి మరణం వస్తే, and tells I want to have you, నేను తీసుకోవాలనుకున్న నేను మరణం నాకు చెప్తే, I will say, in the name of Jesus Christ, go away. నేనంటే యేసు ప్రభు నామంలో నువ్వు వెళ్ళిపో అని చెప్తాను. Problem solved. సమస్య తీరిపోయింది. But in the valley of shadow of death, కానీ ఆ మరణాంధకారపు లోయ ఏదైతే ఉందో, you do not see death. అక్కడ నీకు మరణం కనబడదు. You hear the voices of death. ఆ మరణం యొక్క స్వరం మాత్రమే నీకు వినబడుతూ ఉంది. You hear the voices that will cause fear in your life. నీలో భయాన్ని కలిగించే యొక్క స్వరం మాత్రమే నీకు వినబడుతుంది అక్కడ. The voices of disappointment. ఒక నిరుత్సాహకరమైన స్వరాన్ని వింటావు నువ్వు. The voices of negativity. మరి ప్రతికూలంగా ఉండే ఆలోచనలు నీకు వస్తూ ఉంటాయి. And all of them have one intention, అవన్నీ కూడా ఒకే ఒక ఉద్దేశంతో దగ్గరికి వస్తూ to ఉన్నాయి. draw you away from the flock. ఆ యొక్క గొర్రెల మందలో నువ్వు ఉండకుండా ఆ గొర్రెల మందలో నేను దూరంగా తీసుకుని వెళ్ళడానికి ఉద్దేశంతో వస్తూ ఉన్నాయి. And when you are drawn away from the ఆ flock, యొక్క గొర్రెల మందలో నుంచి నువ్వు దూరంగా వెళ్ళిపోయినప్పుడు, you see, my brothers and ఈ sisters, విషయాన్ని మీరు గమనించండి. there are different kinds of drawing away. మరి ఆ విధంగా చాలా రకాలుగా మనుషులు ఆ విధంగా తప్పిపోతూ ఉంటారు. When we talk about the prodigal son, తప్పిపోయిన కుమారుని గురించి మనం ఆలోచించినప్పుడు, actually rather than drawing away, it was going away because of rebellion. కాబట్టి తిరుగుబాటు వల్ల ఆయన ఆ విధంగా తన సొంతంగా తాను వెళ్ళిపోయినట్టుగా మనం చూస్తూ ఉన్నాం. But here what we need to understand is, ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం ఏంటంటే, those who are gone away, Jesus calls them little ones. కాబట్టి ఆ విధంగా తప్పిపోయిన వారిని, వెళ్ళిపోయిన వారిని దేవుడు ఏమంటాడంటే ఈ చిన్న పిల్లలు అని చెప్తున్నాడు దేవుడు. Remember, Jesus also said, he who causes this little one to sin, it will be very bad for him. కాబట్టి ప్రభు అనే మాట ఏంటంటే, ఈ చిన్నవారు తప్పు చేయడానికి నువ్వు కారణమైతే అది నీకు చాలా చెడు అని చెప్తూ ఉన్నాడు. Little ones can be manipulated easier. కాబట్టి ఆ చిన్నవారిని మనం చాలా సులభంగా వారి మనసును మార్చేయచ్చు, వారిని మోసం చేయొచ్చు. The little one can be, brought into fear more easily. అదే విధంగా ఒక భయాన్ని ఆ చిన్న వ్యక్తిలో కలిగించాలంటే నువ్వు కలిగించవచ్చు. The little ones can be convinced, telling that the flock that you are in is not going to satisfy you, you need to go away. కాబట్టి ఆ చిన్నవారికి చాలా సులభంగా చెప్పొచ్చు, నువ్వు ఎక్కడైతే ఉన్నావో, ఏ మందులో ఉన్నావో అది నీకు సంతృప్తిని ఇవ్వదు కాబట్టి నువ్వు బయటికి వెళ్ళిపో అని చెప్పి నమ్మించవచ్చు. The little ones are not able to see beyond. ఎందుకంటే ఆ చిన్నవారు దాన్ని దాటి వారు చూడలేరు. As uncle was telling, tinumu tagumu sukhinchamu, అంకుల్ చెప్పిన మాటగా తిను త్రాగు సుఖించు అన్నప్పుడు, eat and drink and make merry. కాబట్టి ఆ విధంగా నువ్వు తిను త్రాగు సుఖించు, They do not see beyond. దాన్ని దాటి నువ్వు చూడలేవు. ఇంకా Haven't we heard so many incidences అటువంటి సంఘటనలు మనం చాలా వినలేదా మనము? where for the sake of a chocolate a child is drawn away, kidnapped and never seen again? కాబట్టి కొన్నిసార్లు చిన్న పిల్లలు కేవలం ఒక చాక్లెట్ కి ఆశపడి వారు ఆ విధంగా వెళ్ళిపోతారు, ఆ విధంగా వారు కిడ్నాప్ చేయబడతారు. What is the child thinking? ఆ సమయంలో పిల్లవాడు ఏం I ఆలోచిస్తున్నాడు? can enjoy. నాకు సంతోషంగానే ఉంటుంది. And in the desire to enjoy, the child is trapped into something which is beyond his or her imagination. కాబట్టి ఆ యొక్క చిన్న కోరికతో ఆ పిల్లవాడు ముందుకు వెళ్ళినప్పుడు ఆయన పడే ప్రమాదం ఏ విధంగా ఉందంటే, ఆయన ఊహకు మించిన ప్రమాదంలో ఆయన పడిపోయాడు. My brothers and sisters, సహోదరి సహోదరులారా, that's why it is told.
కాబట్టి ఇక్కడ ఆ మాట చెప్పబడింది మనకి. Do not take permanent decisions because of the temporary problems. కాబట్టి నీ జీవితంలో తాత్కాలికంగా వచ్చే సమస్యల కోసము శాశ్వతమైన నిర్ణయాలు నువ్వు తీసుకోవద్దు. You know what is the valley of shadow of death means? కాబట్టి అక్కడ చీకటి గల అయితే మరణాంధకారం లోయ ఏంటంటే తెలుసా మీకు? You are in there, నువ్వు అక్కడ ఉన్నావు, but you are not going to remain there. కానీ అక్కడ నువ్వు ఉండవు, Continue to walk. నువ్వు నడుస్తూనే ఉంటావు. You will come out of it. ఒక రోజు నువ్వు దాంట్లో నువ్వు బయటికి వస్తావు. But because of what you are going to come out of, if you begin to take permanent decisions, కానీ నువ్వు దేనిలో నుంచి నువ్వు బయటికి అని రాబోతున్నావు, దాని విషయంలో నువ్వు నిరంతరం ఉండే నిర్ణయాలు తీసుకున్నప్పుడు it will cause disasters in life. అప్పుడు నీ జీవితంలో చాలా ప్రమాదకరమైన పరిస్థితులు వస్తాయి. But you know what is the most comforting thing? కానీ అక్కడ చాలా ఆదరణకరమైన మాట ఏంటో తెలుసా మీకు? Whatever reason it could be that has drawn us away, ఏ కారణాన్ని బట్టి అయినా, ఏ కారణమైనా కావచ్చు నువ్వు ఆ విధంగా దారి తప్పి పోవడానికి, a good shepherd always waits. A good shepherd always goes in search of the sheep that are lost. కాబట్టి ఆ మంచి కాపరి ఎప్పుడు కూడా తప్పిపోయిన గొర్రెను వెతుక్కుంటూ వెళ్తాడు. You know, think about certain incidences in the Bible. దేవునికి వాక్యంలో కొన్ని సంఘటనలు మనం గమనిద్దాం. You know, one of the most prominent is about King David. మరి ఒక రాజు అయినటువంటి దావీదు చాలా ప్రాముఖ్యం కనబడతాడు ఆ విషయంలో మనకి. When King David committed a sin with Bathsheba and murdered her husband Uriah, మరి ఉరయాని బెత్షెబాతో పాపం చేసి ఆమె భర్త అయినటువంటి ఆ ఉరయాని చంపినప్పుడు దావీదు he had gone away. ఆయన మార్గాన్ని తప్పి వెళ్ళిపోయాడు. He had gone astray. ఆయన మార్గాన్ని తప్పిపోయాడు. But God did not leave him. కానీ దేవుడు ఆయన విడిచిపెట్టలేదు. God did not cancel the call or the anointing that was upon him. ఆ దావీదునటువంటి ఆ పిలుపు కావచ్చు, అభిషేకం కావచ్చు, దేవుడు దాన్ని తీసివేయలేదు. He sent Nathan the prophet. కాబట్టి అప్పుడు నాతాన్ అనే ఒక ప్రవక్తను దావీదు దగ్గరికి దేవుడు పంపించాడు. What was the purpose of sending Nathan the prophet? ఆ నాతాను ప్రవక్తని పంపడంలో ఒక ఉద్దేశం ఏంటి? Not to condemn David, దావీదు చేసిన తప్పు అని చెప్పడం కోసం కాదు, కానీ but to bring him back. ఆయన తిరిగి ఆయన సమకూర్చుకోవడం కోసం. Nathan very strictly told him about the sin that he committed. కాబట్టి చాలా ఖచ్చితంగా కఠినంగా నాతాను చెప్పాడు ఆయన చేసినది తప్పు అని. But what was the intention was not to tell him that God's judgment is coming upon you. కాబట్టి కేవలం అంటే ఏదో దేవుని తీర్పు నీ మీదకి రాబోతుందని చెప్పి ఆ చెప్పడం కోసం మాత్రం కాదు, కానీ but make him realize, David, you have gone far away from where you're supposed to be. కాబట్టి దావీదు నువ్వు ఎక్కడ ఉండాలో అక్కడ నువ్వు లేవు, అక్కడ నుంచి చాలా దూరం నువ్వు వెళ్ళిపోయావు అనే విషయం మనకి అర్థం చేయడం కోసం. I mean, haven't it happened in your lives? అటువంటి విషయాలు మీ జీవితంలో జరగలేదా మీకు? You were somewhere going astray, నువ్వు కొన్నిసార్లు కొన్ని విషయాలు తప్పిపోతూ ఉన్నావు, and the word comes in the church, ఆ తర్వాత వాక్యం నీ దగ్గరికి వస్తుంది, and you begin to realize I have gone astray, and then you begin to come back. అప్పుడు నీకు అనిపిస్తుంది, అవును నేను చాలా దూరం వెళ్ళిపోయాను అని చెప్పి తిరిగి నువ్వు రావడానికి ఇష్టపడతావు. What is that? దాని అర్థం ఏంటి? Our shepherd, Lord Jesus Christ, reaching out to you, trying to bring you back. కాబట్టి మన కాపరి యేసు ప్రభువు వారు మనల్ని సమీపిస్తూ ఉన్నారు, తిరిగి మనల్ని సమకూర్చడం కోసం. You know, just the other day one sister, she gave this testimony. మరి గత దినమున ఒక సహోదరి ఒక సాక్ష్యాన్ని చెప్పింది. She was angry with somebody, ఎవరితో ఒకరి కోపం ఉంది ఆమెకి, and then she wanted to scold, or she wanted to do something. మరి ఏదో తిట్టాలనుకుంది, ఏదో చేయాలనుకుంది కోపంలో. But the word came, కానీ వాక్యం ఆమె దగ్గరికి వచ్చింది, about voice activated, ఆ విధంగా స్వరం అనే మాట మనం విన్నాం కదా, ఆ మాట వచ్చింది. and she realized that she was planning to do something wrong. కాబట్టి అప్పుడు ఆమె అర్థమైంది, ఆ ప్రసంగాన్ని బట్టి నేను ఒక తప్పు చేయబోతున్నాను ఇప్పుడు. What was happening? అక్కడ జరుగుతున్నది ఏంటి? God was drawing her back. దేవుడు ఆమెను తిరిగి సమకూరుస్తూ ఉన్నాడు. How many times through the word God has drawn us back? ఎన్నిసార్లు దేవుడు తన వాక్యం ద్వారా నువ్వు తప్పిపోయినప్పుడు తిరిగి తీసుకుని వచ్చాడు. You see, my brothers and sisters, కాబట్టి సహోదరులారా, John 10, Jesus teaches us something powerful. మరి యోహాను సువార్త 10లో ఒక మంచి మాట మనం చూస్తాం He అక్కడ. says, my sheep, they hear my voice. నా గొర్రెలు నా స్వరము వినును. And what do they do? కాబట్టి విని ఏం చేస్తాయి? They respond. అవి ఆ మాటకి స్పందిస్తాయి. You know, a pastor told this story. మరి ఒక పాస్టర్ గారు ఈ కథ నాకు చెప్పారు. He was in police. ఆయన పోలీసులో ఉన్నాడు. One day, one shepherd boy came. ఒకసారి ఆ గొర్రెలు కాసిన అబ్బాయి వచ్చాడు. And he said, sir, my sheep are robbed. మరి ఆయన అన్నాడు, నా గొర్రెలు ఎవరో దొంగతనం చేశారు అన్నాడు. When you know, he was took the sheep for grazing. కాబట్టి ఆ విధంగా వాటికి ఆహారం ఇవ్వడం కోసం అని చెప్పి ఆయన ఆ గొర్రెలను బయటికి తీసుకుని వెళ్ళినప్పుడు Few people came, కొంతమంది వచ్చారు, caught him, ఆయన పట్టుకున్నారు, and loaded all those sheep in a truck, మరి ఆ గొర్రెలన్నిటి కూడా ఒక ట్రక్ లో వేసుకున్నారు, and went away. వాళ్ళు వెళ్ళిపోయారు.
So police told that we will see. మరి పోలీసు అన్నారు సరే మేము చూస్తామన్నారు. After some time, after few days, కొన్ని రోజుల తర్వాత they caught the thieves. వారు ఆ దొంగలు దొరికారు వారికి. But the problem was, ఆ సమస్య ఏంటంటే such complaint was filed by 4 or 5 other shepherds also. మరి ఈయనొక్కడే కాదు కానీ అటువంటి విధంగా చాలా మంది కంప్లైంట్ చేశారు అక్కడ. So when this boy came, ఈ యొక్క వ్యక్తి వచ్చినప్పుడు how do you know your sheep? అప్పుడు నీ గొర్రెలు నీకు ఎలా తెలుస్తాయి అన్నారు. He said, sir, no problem. అవన్నీ పర్లేదని నేను చూసుకుంటాను. He went little far away, కొద్ది దూరం వెళ్ళాడు, and made some kind of sound, ఒక విధమైనటువంటి శబ్దం చేశాడు. and then there was a movement amongst all those sheep which were found. కాబట్టి ఆ దొరికినటువంటి గొర్రెల్లోంచి కొన్ని గొర్రెలు కదలడం మొదలు పెట్టాయి. An exact number of sheep what this boy had complained came out and stood with that boy. కాబట్టి ఎన్ని గొర్రెలు పోయాయని చెప్పి ఈ పిల్లవాడు చెప్పాడో ఆ అన్ని గొర్రెలు తిరిగి వచ్చి ఆ బాబు దగ్గరికి వచ్చేసాయి. Hallelujah. హల్లెలూయా. See, this may not be gone astray, కాబట్టి వీరు ఏదో తప్పిపోయారని కాదు కానీ but this was kidnapped. వారు ఆ విధంగా దొంగిలించబడ్డారు. Sometimes God's people are kidnapped and taken away, isn't it? మరి కొన్నిసార్లు ఆ విధంగా దేవుని పిల్లలు కూడా ఆ విధంగా వారు దొంగతనంగా దొంగిలించబడతారు. But God doesn't stop looking for them. కాబట్టి దేవుడు వారి కోసం చూడకుండా ఉండడు. Sometimes the incidences, sometimes the schemes of the enemy are such that we feel helpless, and by our mistake we are taken away. కొన్నిసార్లు అపవాది కుయుక్తులు ఎలా ఉంటాయంటే మనల్ని ఒక నిస్సహాయతలో పడేస్తాయి. ఆ విధంగా వాడు మనల్ని కొనిపోతూ ఉంటాడు. But nothing to worry, my brothers and కానీ అయినా sisters. కూడా మనం చింతించాల్సిన అవసరం లేదు. Our God is a faithful మన God. దేవుడు నమ్మదగిన దేవుడు. You are all here. మీరందరూ ఇక్కడ ఉన్నారు కదా. Okay, you are amongst those 99 sheep. మీరు 99 గొర్రెల్లో ఒకరుగా ఉంటున్నారు ఇక్కడ. Hallelujah. హల్లెలూయా. You are probably not amongst that one sheep that are gone away. కాబట్టి ఆ తప్పిపోయిన ఒక గొర్రెలో మీరు ఉండకపోవచ్చు. But what I want to tell you is, కానీ నేను చెప్పే మాట ఏంటంటే we మీకు all know at least one sheep who has left the 99 and gone astray. కాబట్టి మనందరికీ తెలిసిన విషయం ఏంటంటే ఒక గొర్రె మార్గాన్ని తప్పిపోయింది అన్న విషయం. Begin to pray for them. వారి కోసం ప్రార్థన చేయడం ప్రారంభించండి. Begin to look at them with compassion. అటువంటి వారి విషయంలో కనికరం కలిగి ఉండండి. I remember ఒక మాట మీకు నా జ్ఞాపకానికి వస్తూ ఉంది. one day I was talking to Dr. Emmanuel. మరి డాక్టర్ ఇమ్మాన్యుల్ గారితో ఒక రోజు నేను మాట్లాడుతూ ఉన్నాను. Late Dr. Emmanuel. ఆయన చనిపోయారు ఇప్పుడు. And we were discussing about a person who had gone astray. కాబట్టి ఆ విధంగా ఒక తోవ తప్పిపోయిన ఒక వ్యక్తి గురించి మేము మాట్లాడుతూ ఉన్నాము. So I told him, అప్పుడు నేను చెప్పిన మాట ఏంటంటే उसको पकड़ के मारने का दिल करता. నాకెందుకు ఆయన దొరికితే కొట్టాలనిపిస్తుంది నాకు అని చెప్పాను. And then he said, అప్పుడు ఆయన చెప్పిన మాట ఏంటంటే no. లేదు అన్న. I still remember that. ఆయన చెప్పిన మాట నాకు జ్ఞాపకం ఉంది ఇంకా. What Bible teaches us, దేవుని వాక్యం ఏం చెప్తుందంటే look at them with compassion. అటువంటి వారి విషయంలో కనికరం కలిగి ఉండండి మీరు. My brothers and sisters, సహోదరులారా, I began to think about it day and night. దాని గురించి నేను ప్రతిదినము రాత్రి నేను ఆలోచించాను. And I began to feel pity on the people who have gone astray, because many times even they don't know what kind of trap they are falling in. కాబట్టి అటువంటి వారి విషయం నేను చూసినప్పుడు నాకు చాలా బాధేసింది, దయగలిగింది. ఎందుకంటే వారికి కూడా తెలియదు వారు ఎటువంటి బాధల్లో పడ్డారో. People who have never the part of the fold, leave them aside. కాబట్టి ఎవరైతే ఆ మందలో ఉండరో వారిని పక్కన పెట్టేద్దాం. These are the people who are part of the fold, but for whatever reason gone away. కానీ ఇక్కడ వీరెవరంటే వీరు గొర్రెల మందలో ఉన్నవారే, కానీ ఏదో కారణాన్ని బట్టి ఆ గొర్రెల మందను విడిచి వెళ్ళిపోయారు వాళ్ళు. Even if you are gone away, ఒకవేళ నీవు ఆ విధంగా వెళ్ళిపోయినా కూడా, I want to tell you, my brothers and sisters, ఈ మాట నేను మీకు చెప్తున్నాను సహోదరులారా, do not fear. నీవు భయపడొద్దు. The shepherd is coming to you. మరి కాపరి నీ దగ్గరికి వస్తూ ఉన్నాడు. Now I want you to think about people like Peter. మరి అదే విధంగా పేతురు గురించి కూడా మనం ఆలోచిద్దాం. When Peter denied Jesus, ఎప్పుడైతే పేతురు యేసు ప్రభువుని తృణీకరించాడో, you see, we know the incident. The rooster or the cock crowed. Whatever. కాబట్టి కోడి కూయక ముందు. Okay. And then what did Jesus do? అప్పుడు ప్రభు ఏం చేశాడు? Looked at him, right? ఆయన చూశాడు కదా. What do you think Jesus was wanting to communicate? మరి ఆ విధంగా చూడడం ద్వారా ఎటువంటి సందేశాన్ని ఆయన ఇస్తూ ఉన్నాడు పేతురుకి? I told you. నేను చెప్పా కదా ముందే నీకు. Or లేదా don't worry. పర్లేదులే. Don't worry. పర్లేదు, I'm చింతించకు. still there for you. నేను ఇంకా ఉన్నా నీతో పాటు. You see, my brothers and sisters, సహోదరులారా, it was that expression that caused Peter to cry bitterly, repent and come back. కాబట్టి అటువంటి చూపుతో యేసు వారు చూసినప్పుడు దాన్ని బట్టి పేతురు బాగా ఏడ్చాడు, మారు మనసు పొందాడు, తిరిగి వచ్చాడు. That prepared Peter for something so powerful that he
was amongst those who turned the world upside down. కాబట్టి అది ఏ విధంగా ఆయన జీవితంలో గొప్ప మార్పును తెచ్చింది అంటే ఆయన భూలోకాన్ని తలకిందులు చేసిన వారిలో ఒకటిగా ఆయన పిలువబడ్డాడు. See, think about it. దాని గురించి మీరు ఆలోచించండి. Amongst all the going aways, చాలా మంది ఆ విధంగా వెళ్ళిపోయిన వారు ఉన్నారు. no, amongst all the incidences of going aways, కాబట్టి అటువంటి సంఘటనలన్నీ మనం చూస్తుంటే ఆ విధంగా ప్రభువుని విడిచిపెట్టి వెళ్ళిపోయిన సందర్భాలు, the worst is to deny Jesus after knowing Jesus, right? కాబట్టి యేసు ప్రభువుని తెలుసుకున్న తర్వాత యేసు ప్రభు ఎవరో తెలియదండం అనేది అన్నిట్లో కూడా భయంకరమైన విషయం. From that position when God could restore him back, అటువంటి స్థితిలో ఉన్నటువంటి ఆయన దేవుడు తిరిగి సమకూర్చాడు. I tell you, my brothers and sisters, కాబట్టి సహోదరి సహోదరులారా, there is no lost sheep which is lost forever. కాబట్టి ఏ తప్పిపోయిన గొర్రె కూడా పూర్తిగా తప్పిపోయిన స్థితిలో ఉండదు. You know, see, by God's grace, Peter came back quickly. మరి దేవుని కృపను బట్టి మరి పేతురు తిరిగి వచ్చేసాడు. I mean, when Jesus looked at him, కానీ యేసు ప్రభువు ఆయన చూసినప్పుడు I believe that Peter looked at him too. నేను అనుకుంటాను పేతురు కూడా యేసు ప్రభువుని చూసుండొచ్చు. Isn't it? అవునా కాదా? You see, my brothers and sisters, కాబట్టి సహోదరి సహోదరులారా, it's all about that one moment when you look at Jesus. అంతా కూడా ఆ క్షణము, ఏ క్షణమైతే నువ్వు ప్రభువుని చూస్తావో ఆ క్షణం మీదే మొత్తం ఆధారపడి ఉంది. You know, when Nathan came to David, కాబట్టి నాతాను వచ్చినప్పుడు దావీదు దగ్గరికి shook him, ఆ విధంగా ఆయన ఒకసారి కదిలిస్తూ ఉన్నాడు. he looked to God. అప్పుడు దావీదు దేవుని చూశాడు. పేతురు denied Jesus. యేసు అంటే ఎవరో తెలియదు అన్నాడు. I mean, something was going on in his heart. ఆయన హృదయం ఏదో జరుగుతా ఉండింది. And instead of ignoring and walking away, దాన్ని పట్టించుకోకుండా లేతే దూరంగా వెళ్ళిపోకుండా he looked at Jesus, ఆయన యేసు ప్రభువుని చూశాడు. and those eyes of Jesus drew him. ఆ యేసు ప్రభు కన్నులు ఆయన తన వైపు లాక్కున్నాయి. Sheep restored back. మరి ఆ విధంగా తప్పిపోయిన గొర్రె తిరిగి సమకూర్చబడింది. Do you think నీకు తెలుస్తుందా ఈ విషయము? at that moment, ఆ క్షణములో before going to cross, సిలువకు వెళ్ళడానికి ముందుగా Jesus would have rejoiced? యేసు ప్రభు సంతోషంగా ఉన్నాడా? I believe నా నమ్మకం ఏంటంటే for Peter's restoration, Jesus definitely would have rejoiced in his heart. ఆయన హృదయంలో తప్పకుండా పేతురు ఆ విధంగా తిరిగి ఆ సమకూర్చబడినందుకు యేసు ప్రభువు తప్పకుండా సంతోషించి ఉంటారు. I mean, there are so many incidences. చాలా అటువంటి సంఘటనలు బైబిల్లో చాలా ఉన్నాయి. Do you know a person about whom Paul the apostle was disappointed? మరి ఒక వ్యక్తి గురించి మీకు తెలుసా? అపోస్తలుడైన పౌలు ఆయన విషయంలో ఆయన నిరుత్సాహపడ్డాడు. Who was that? ఎవరో తెలుసా? Anybody remembers the name? ఆ పేరు జ్ఞాపకం ఉందా? Okay, I mean, these are there. Alexander is there, then Alexander Demas is there, Demas Harmonius is there, but there is one particular very important person, మార్క్ అనే ఆయన విషయంలో పౌలు నిరుత్సాహపడ్డాడు. Mark had gone with Paul for the missionary trip. కాబట్టి ఆ విధంగా ఇక సువార్త పని నిమిత్తము ఆ పౌలు వెళ్ళినప్పుడు పౌలుతో పాటు మార్కు కూడా వెళ్ళాడు. But there was a time when it became difficult. కొద్దిగా కొంచెం కష్టమైన పరిస్థితులు వచ్చాయి వారికి. And he deserted Barnabas and Paul. అప్పుడు బర్నబాస్ ని పౌలుని ఆయన వదిలేశాడు. For the next journey, తర్వాత మళ్ళీ ప్రయాణం మొదలైనప్పుడు Paul said, I do not want Mark. నాకు మార్కు వద్దు అన్నాడు పౌలు. But then the same Paul, ఆ తర్వాత అదే పౌలు అంటాడు, in the book of Timothy, తిమోతికి రాసిన పత్రికలో he says, bring Mark and come. మార్కుని తీసుకొని రా అని చెప్తాడు. And they say, అప్పుడు చెప్పిన మాట ఏంటి? it was this Mark who wrote the fourth gospel of Mark ultimately. కాబట్టి ఈ మార్కే ఆ మార్కు సువార్తను రాసినవాడుగా ఉంటూ ఉన్నాడు. See, he went away, ఆయన తిరిగి వెళ్ళిపోయాడు. but Paul was always, his eyes was there to draw him back. కానీ ఆ పౌలు యొక్క కనుదృష్టి ఆయన మీద ఉంది, ఆయన తిరిగి సంపాదించుకోవాలని. See, whatever may be the reason, కారణాలు ఏమైనా కావచ్చు, the gifting and the calling of God are irrevocable. కాబట్టి దేవుని యొక్క పిలుపు, దేవునికి అభిషేకం ఎట్టి పరిస్థితుల్లో కూడా దేవుడు వెనక్కి తీసుకోడు. Oh, my brothers and sisters, సహోదరి సహోదరులారా, sometimes parents are worried about their children, husbands about wives about husband, so many, because they've gone astray. కాబట్టి కొన్నిసార్లు పిల్లల విషయంలో తల్లిదండ్రులు బాధపడుతూ ఉంటారు, భార్య విషయంలో భర్త విషయంలో భార్య, ఎందుకంటే వారు మార్గాన్ని తప్పిపోతున్నట్టుగా అనిపిస్తున్నప్పుడు. You know one old filmy dialogue? మీకు తెలుసా ఒక పాత సినిమా డైలాగ్ ఒకటి ఉంది, कानून के हाथ बहुत लंबे होते हैं, చట్టం యొక్క చేతులు చాలా పొడుగ్గా ఉంటాయండి. but I want to tell you, మాట నేను చెప్తున్నాను ఇప్పుడు, खुदा के हाथ उससे भी लंबे होते हैं. దేవుని యొక్క హస్తాలు దానికన్నా ఇంకా పొడుగ్గా ఉంటాయి. హల్లెలూయా. Nobody can ever go out of God's reach. కాబట్టి ఎవ్వరు కూడా ఎప్పుడు కూడా దేవునికి అందనంత దూరంగా వెళ్ళిపోలేరు. Elijah, మరి ఎలీషా విషయం మనకు తెలుసు కదా. Elijah was running away. ఏలియా ఆయన కూడా పారిపోతూ ఉన్నాడు. Why? ఎందుకు? Because of a dark cloud. ఒక చీకటి యొక్క మేఘాన్ని చూశాడు. Whose name was Jezebel. ఆ జెజబెల్ అనే వ్యక్తిని బట్టి with fear he was going away. చాలా భయముతో పరిగెత్తున్నాడు. But what happened? తర్వాత ఏం జరిగింది?
God sent his angel to draw him back. మరి దేవుడు తన దూతను పంపించి ఆయన తిరిగి వెనక్కి తీసుకుంటాడు. I mean, on the journey, imagine angel cooked food for him and gave him. మరి ఆ యొక్క ప్రయాణంలో దేవుని దూతలు ఆయనకి ఆహారాన్ని సిద్ధం చేసి ఇచ్చారు. I mean, telling, don't worry, your journey is long. కాబట్టి నువ్వేం చింతపడకు, నీ చాలా దూర ప్రయాణం ఉంది నీకు ఇప్పుడు. I'm there with you. మేము ఉన్నాం మీతో పాటు. The fear of Jezebel is there behind. వెనకైతే యెజబెలు భయం ఉంది. But you do not need to go astray. నువ్వు తప్పిపోవాల్సిన అవసరం నీకు లేదు. My brothers and sisters, సహోదరి సహోదరులారా, pressures will be there. ఒత్తిడి నీ జీవితం మీద ఉంటుంది. Pulls will be there. మరి అనేక విధంగా నువ్వు లాగబడుతూ ఉన్నావు. Pushes will be there. అనేక విధంగా నువ్వు నెట్టబడుతూ ఉన్నావు. Fears will be there. అనేక విధంగా భయాలు నీకున్నాయి. All these things will be there. అన్నీ ఉన్నా కూడా But one thing be assured, ఒక విషయం మాత్రం నువ్వు ఖచ్చితంగా నమ్మొచ్చు. the eyes of your shepherd are always looking out for you. మరి నీ యొక్క కాపరి కనులు ఎల్లప్పుడు కూడా నీ వైపు చూస్తూ ఉన్నాయి. You know, when I was meditating about this, దీని గురించి నేను ధ్యానిస్తూ ఉండగా as a pastor, ఒక పాస్టర్ గా so many things were going on in my నా heart. మనసులో చాలా విషయాలు జరుగుతూనే అనిపిస్తూ ఉంది నాకు. You know, thinking about so many people. చాలా మంది వ్యక్తులు నాకు జ్ఞాపకానికి వచ్చారు. And one thing I know, my brothers and ఒక sisters, విషయం నాకు బాగా తెలుసు సహోదరి a true సహోదరులారా. shepherd is the one who will never forget the sheep that have gone astray. కాబట్టి నిజమైన కాపరి ఎవరు అంటే ఆ గొర్రెలు తప్పిపోయినప్పుడు వాటిని మర్చిపోని వాడే ఆ నిజమైన కాపరిగా ఉన్నాడు. Do you remember John 3:16? యోహాను 3:16 మీకు తెలుసు కదా. What is that scripture about? ఆ వచనం దేని గురించి చెప్తూ ఉంది? It is about God coming down for the sheep which are lost. కాబట్టి తప్పిపోయిన గొర్రెల కోసము దేవుడే ఈ లోకానికి వస్తున్నాడు అనే విషయాన్ని చూపెడుతుంది ఆ I వాక్యం. want you to keep that in mind ఆ మాట మీరు మనసులో ఉంచుకోండి. and listen. ఈ మాట మీరు వినండి. Okay? It is about the great shepherd looking out for the sheep that have gone astray and lost. కాబట్టి ఆ గొప్ప కాపరి తప్పిపోయిన తన గొర్రెలను వెతుక్కుంటూ రావడానికి గురించి ఆ మాటలు మనం చూస్తూ ఉన్నాం. Keep that in mind. ఆ మాట మీరు మనసులో ఉంచుకోండి. For God so loved the world that he gave his only begotten son, that whosoever believes in him shall not perish but have everlasting life. కాబట్టి దేవుడు లోకమును ఎంతో ప్రేమించును, కాగా ఆయన తన అద్వితీయ కుమారునిగా పుట్టిన వాని విశ్వాసం ప్రతివాడు నశింపక నిత్యజీవం పొందినట్లు ఆయన అనుగ్రహించును అన్నమాట. You see, he is telling he sent his son. అనగా ఆయన తన కుమారుని పంపాడని చెప్తున్నాడు. He's gone. ఆయన వచ్చాడు. But remember one thing. కానీ ఒక మాట మీరు జ్ఞాపకాన్ని తెచ్చుకోండి. There are times. కొన్నిసార్లు ఎలా ఉంటుందంటే, See, tell me one thing. ఒక మాట మీరు చెప్పండి నాకు. If there is a running race between any of us and a sheep, మరి మనకి గొర్రెలకి ఏదైనా పరుగు పందెం జరిగింది అనుకోండి, who will run faster? ఎవరు వేగంగా పరిగెత్తారు? We or the sheep? మనమా లేకపోతే గొర్రెలమా? Definitely. గొర్రెలే కదా. The sheep will run faster. గొర్రెలే వేగంగా పరిగెత్తాయి. If the sheep chooses to run away, ఆ విధంగా గొర్రె ఒకవేళ దూరంగా వెళ్ళిపోవాలని పరిగెత్తుతూ ఉంటే, remember one thing, my brothers and ఒక మాట sisters. మీరు జ్ఞాపకాన్ని తెచ్చుకోండి. Shepherd will continue to run behind. ఆ గొర్రె వెంట కాపరి పరిగెత్తూ ఉంటాడు. This goes on. అది ఆ విధంగా జరుగుతూ ఉంటుంది. This goes on అది till the sheep realizes enough is enough. మరి అది ఎంతవరకు కొనసాగుతుందంటే, ఆ గొర్రెకి ఒక మనసు వచ్చి ఇంకా చాలే అన్నంత వరకు ఈ పరుగు పందెం కొనసాగుతూ ఉంటుంది. You know, that is where the repentance comes into place. అక్కడనే ఆ మారు మనసు పశ్చాత్తాపం అనేది వస్తూ ఉంది. The sheep has decided, I will go behind the pleasures. కాబట్టి ఆ గొర్రె అనుకుంది, నేను ఆ యొక్క లోక ఆశ వైపు వెళ్ళిపోతాను. The devil says, well done. కాబట్టి అపవాదం, అవును మంచి పని చేసావు But నువ్వు. then there comes a point కానీ ఒక స్థితి వస్తుంది ఒక రోజున, when the sheep comes back and says, అప్పుడు గొర్రె వచ్చి అంటుంది, devil, అపవాది, I have changed my mind. నా మనసు నేను మార్చేసుకున్నాను. I am turning towards my shepherd. నేను నా కాపరి వైపు నేను తిరుగుతున్నాను ఇప్పుడు. You see, my brothers and sisters, సహోదరి సహోదరులారా, the shepherd will always be behind that sheep until that moment. కాబట్టి ఆ క్షణం వరకు కూడా ఆ యొక్క గొర్రె వెంట కాపరి వెళ్తూనే ఉన్నాడు. At that moment, ఆ క్షణం వచ్చింది. at that moment, ఆ క్షణం వచ్చినప్పుడు he picks up the sheep and comes. ఆ క్షణం ఆ గొర్రెని ఎత్తుకుంటాడు ఆయన. But then, you know, suppose the sheep is caught by a lion or a bear. కానీ ఒకవేళ ఆ విధంగా కాకుండా గొర్రెని ఒక సింహం చేతిలో కానీ ఎలుగుబంటి చేతిలో కానీ పడింది అనుకోండి, What does the shepherd do? అప్పుడు కాపరి ఏం చేస్తాడు? Exactly what David did. దావీదు చేసినట్టుగానే చేస్తాడు. He went and fought and brought the sheep back. ఆయన వెళ్ళి పోరాడి ఆ గొర్రెని తీసుకుని వస్తాడు. But then when the sheep is continuing to run away, కానీ అలా కాకుండా ఆ గొర్రె ఇంకా పరిగెత్తూనే ఉందనుకోండి, you know, sometimes what happens, కొన్నిసార్లు ఏమవుతుందో మీకు తెలుసు కదా. if our gate in our house, if our gate is open, మా యొక్క ఇంటికి ఒక గేట్ ఉంది, ఆ గేట్ ఒకవేళ ఓపెన్ గా ఉంటే, our small fellow Hugo will run away. మా చిన్న కుక్క ఉంది యుగో, బయటికి I వెళ్ళిపోతాడు. mean, he doesn't go too far. చాలా దూరం అయితే వెళ్ళడు కానీ, But if we try to catch him, వాడిని పట్టుకోవడానికి మేము ప్రయత్నం చేస్తే,
It's impossible చాలా అసాధ్యం అది. because he is faster than any one of us. మా అందరికన్నా చాలా వేగంగా వాడు పరిగెత్తాడు కాబట్టి. But David has his own techniques to catch him. కానీ ఆయన ఎలా పట్టుకోవాలో డేవిడ్కి బాగా తెలుసు. You know what that Hugo thinks? ఆ యుగ ఏమనుకుంటుందంటే that the Thunderbird I have is dangerous for us. కాబట్టి ఏదైతే థండర్ బర్డ్ అది బైక్ ఉందో అది చాలా ప్రమాదకరమైంది. So every time we start Thunderbird, ఎప్పుడైతే ఆ థండర్ బర్డ్ అనే బైక్ ని మేము స్టార్ట్ చేసినప్పుడు he comes to stop. ఆయన వెంటనే అక్కడ ఆగిపోతాడు వచ్చి. So you know what David will do is start that bike. ఇప్పుడు డేవిడ్ ఏం చేస్తాడంటే ఆ కుక్కను పట్టుకోవడం కోసం ఆ బైక్ స్టార్ట్ చేస్తాడు. From wherever Hugo is, he will come to stop us. కాబట్టి యుగ ఎక్కడున్నా కానీ వెంటనే వచ్చేస్తాడు మమ్మల్ని ఆపడం కోసం. You know the point is, పాయింట్ ఏంటంటే అక్కడ God knows how to draw you when you are simply running away. కాబట్టి ఆ విధంగా నువ్వు ఆ పరిగెత్తుకుంటూ వెళ్ళిపోతున్నప్పుడు నిన్ను ఎప్పుడు ఎలా పట్టుకొని లాగాలో వెనక్కి దేవునికి తెలుసు. I believe I'm speaking prophetically. కాబట్టి ఒక ప్రవచనాత్మకంగా ఈ మాట చెప్తున్నాను, నేను నమ్ముతున్నాను. I mean, I think I don't need to say I believe I'm speaking prophetically. కాబట్టి నేను ఆ విధంగా నేను నమ్ముతున్నానని చెప్పాల్సిన అవసరం లేదు అనుకుంటున్నాను. I can say I know I'm speaking కాబట్టి prophetically. నాకు తెలుసు నేను ఒక ప్రవచనాత్మకంగా మాట్లాడుతున్న విషయం. God knows, my brothers and sisters. కాబట్టి దేవునికి తెలుసు సహోదరి సహోదరులారా. God knows very, very well what can stop you, and He will use every measure to stop you before you go beyond. కాబట్టి నువ్వు ఆ విధంగా పరిగెత్తున్నప్పుడు నిన్ను ఏది ఆపుతుందో దేవునికి తెలుసు కాబట్టి దేవుడు దాన్ని చేసి నిన్ను ఆపుతాడు, నువ్వు దారి పూర్తిగా తప్పక ముందే. That's why Jesus came. అందుబట్టి ప్రభువారు వచ్చారు. You know, let me just go further. ఇంకొంచెం ముందుకు వెళ్దాం. For God did not send His Son into the world to condemn the world, but that the world through Him might be saved. లోకము తన కుమారుని ద్వారా రక్షణ పొందుటకే గాని లోకమునకు తీర్పు తీర్చుటకు దేవుడు ఆయన లోకంలోనికి పంపలేదు. I want you to visualize this. దీన్ని ఒక విధంగా మీరు ఒక దృశ్య రూపకంగా ఆలోచించండి. A sheep gone astray, ఆ యొక్క గొర్రె తప్పిపోయింది. and the shepherd has come. ఆ తర్వాత కాపరి వచ్చాడు. Not to punish that sheep, ఆ యొక్క గొర్రెని శిక్షించడం కోసం కాదు, but to lift and కానీ bring that sheep. దాన్ని ఎత్తుకొని దాన్ని మోసుకొని తీసుకుని రావడం కోసం. My brothers and sisters, సహోదరి సహోదరులారా, our shepherd, Lord Jesus, is a good shepherd. మన ప్రభు అయినటువంటి యేసు ప్రభు వారు మంచి కాపరి. That's what he says, verse 18 onwards. ఆయన 18వ వచనం చూసి ఆ మాటలు చెప్తాడు. He who believes in him is not condemned, but he who does not believe is condemned already, because he has not believed in the name of the only begotten Son of God. ఆయన యందు విశ్వాసం ఉంచిన వానికి తీర్పు తీర్చబడదు, విశ్వసింపని వాడు దేవుని అద్వితీయ కుమారుని నామందు విశ్వాసం ఉంచలేదు గనుక వానికి ఇంతకు మునిపే తీర్పు తీర్చబడెను. That means he is already going towards destruction. కాబట్టి ఆయన నాశనంలోకి వెళ్ళిపోతూ ఉన్నాడు. I mean, if he doesn't come back, he is destroyed. ఆయన వెనక్కి రాకపోతే ఆయన నాశనం అయిపోతాడు. So the shepherd is not going to destroy him further, కాబట్టి ఆయన ఇంకా నాశనం చేయడం కాపరి యొక్క ఉద్దేశం కాదు, but to pick him up. కానీ ఆయన తీసుకొని పైకి లేవనెత్తాలి. My brothers and sisters, సహోదరి సహోదరులారా, I do believe one important thing, ఒక విషయాన్ని నేను నమ్ముతూ ఉన్నాను. that we all are, those of you who are hearing, all of you, we all are in the midst of a powerful move of restoration. కాబట్టి మన ఈ వాక్యం వింటున్న మీరు అందరూ కూడా మనం అందరం కూడా మరి దేవుడు ఆ విధంగా సమకూర్చుకునే గొప్ప ఆ సందర్భంలో ఆ ఆత్మ నడిపింపులో మనం ఇప్పుడు ఉంటూ ఉన్నాం. It's not just about you being restored back to the call of God, కేవలం నీవు మాత్రమే దేవుని పిలుపులోనికి రావడం కాదు, కానీ but your relationships are going to be restored ఈ back. యొక్క సంబంధాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా తిరిగి సమకూర్చబడతాయి. Your position, your name is going to be restored ఈ back. యొక్క స్థాయి కావచ్చు లేదా నీ యొక్క పేరు ఇవన్నీ కూడా తిరిగి నీవు పొందుకుంటావు. Relationships are going to be restored ఏ back. సంబంధాలు అయితే నువ్వు చెడిపోయి పోగొట్టుకున్నావో వాటిని తిరిగి నువ్వు సమకూర్చుకుంటావు. Just keep hope. కేవలం ఒక నిరీక్షణ ఉంచుకోండి. Verse Psalms chapter 27, మరి కీర్తన 27 మనం గమనిస్తే verse 13 onwards. 13వ వచనం నుండి మనం చూస్తే, See, this is one word that you must keep in your heart, whether you are lost or you have lost somebody or lost something. కాబట్టి ఒక నీవు తప్పిపోయిన పరిస్థితుల్లో ఉన్నా లేకపోతే నీకు తెలిసిన వారు కావాల్సిన వారు ఒకవేళ తప్పిపోయిన పరిస్థితుల్లో ఉన్నా కూడా ఈ మాట నీకు మనసులో ఉండాలి. He says, అని చెప్పే మాట, I would have lost heart unless I had believed that I would see the goodness of the Lord in the land of the living. సజీవుల దేశంలో నేను యెహోవా దయను పొందిన నమ్మకం నాకు లేని ఎడల నేనేమైపోదును. You know what that means is? దాని అర్థం ఏంటో తెలుసా? See, many times people lose hope that anything good can ever happen to them. కాబట్టి చాలాసార్లు ప్రజలకు ఏమనిపిస్తుందంటే నాకు ఏదైనా మంచి జరుగుతుందా అన్నటువంటి ఆశ వారు పోగొట్టుకుని ఉంటారు. How many of you have experienced that feeling that
can anything really good happen to me? కాబట్టి మీలో ఎంతమందికి ఆ విధంగా అనిపించింది, నిజంగా నాకు ఒక మంచి జరుగుతుందా అన్న మాట ఎన్నిసార్లు అనిపిస్తుంది మనకి? I think many of us have gone through. తప్పకుండా చాలా మంది అటువంటి అనుభవం గుండా వెళ్ళిన వారు ఉంటారు. You know what David says? He also was almost in that position. కాబట్టి దావీదు అంటాడు, నేను కూడా దాదాపుగా ఆ స్థాయి వరకు వెళ్ళొచ్చిన వాడినే అంటున్నాడు. But I believe. కానీ నేను నమ్ముకున్నాను కాబట్టి. You know what he believed? ఆ టైంలో ఆయనకున్న నమ్మకం ఏంటో తెలుసా? My shepherd. నా కాపరి. He is with me. ఆయన నాతో ఉన్నాడు. I will fear no evil even though I walk through the valley of shadow of death. కాబట్టి ఆ మరణాంతరపు లోయకు నేను వెళ్ళినా కూడా నేను భయపడను, ఎందుకంటే ఆయన నాకు తోడుగా ఉన్నాడు కాబట్టి. His కాబట్టి. rod and his staff they comfort me. ఆయన దుడ్డు కర్రయు ఆయన దండము నన్ను ఆదరిస్తుంది కాబట్టి. That means he is telling me even in the hopeless situation I am with you. కాబట్టి ఆయన చెప్పే మాట ఏంటంటే, ఎటువంటి నిరీక్షణకి ఆశ లేని పరిస్థితుల్లో నీవు ఉన్నా కూడా దేవుడు నీతో ఉన్నాడు. And he says in the land of the living. ఆ సజీవుల దేశమున అన్నమాట. What that means is not in that eternity I'm talking about now. I'm talking about on this earth. కాబట్టి అనగా ఇదేదో నిత్యత్వాన్ని గురించి చెప్పిన మాట కాదు, కానీ అది ఈ రోజున ఈ దేశంలో ఇప్పుడు మనం ఉన్న భూమి మీద గురించి అని చెప్తూ ఉన్నాడు. Verse 14. 14వ వచనంలోకి వెళ్తే, wait on the Lord. యెహోవా కొరకు కనిపెట్టుకొని ఉండుము. Be of good courage. ధైర్యం తెచ్చుకొని ఉండుము. He shall strengthen your heart. Wait, I say, on the Lord. నీ హృదయం నిబ్బరముగా ఉంచుకొనుము, యెహోవా కొరకు కనిపెట్టుకొని ఉండుము. Don't be anxious. మీరు ఆ విధంగా యాంగ్జైటీలోకి వెళ్ళకండి. Do not try to think how long do I have to wait. ఎంతకాలం నేను ఎదురు చూడాలి అటువంటి ఆ పరిస్థితిలోకి వెళ్ళకండి. So much time has gone. ఇంకా చాలా సమయం గడిచిపోయింది. But what he says here? ఆయన చెప్పే మాట ఏంటి? Be of good courage. నువ్వు ధైర్యంగా ఉండు. He shall strengthen you. ఆయన నిన్ను బలపరుస్తాడు. Why do you need strength there? నీకు ఎందుకు బలం అక్కడ కావాలి? To continue to wait for God's time. దేవుని యొక్క సమయం కోసం ఎదురు చూడడం కోసం, కనిపెట్టుకొని ఉండడం కోసం నీకు బలం కావాలి. Remember, ఈ మాట జ్ఞాపకం ఉంచుకోండి. खुदा के घर में देर भी नहीं है, अंधेर भी नहीं. కాబట్టి దేవుని దగ్గర ఆయన ఆలస్యంగా రాడు, ఆయన ఎప్పుడు కూడా ఆలస్యం చేయడు. There is no darkness. ఆయనలో చీకటి ఉండదు. There is no delay. అదే విధంగా ఆయన ఆలస్యం చేసే దేవుడు కూడా కాదు. Right things happen at the right time. సరైన సమయంలో సరైన విధంగా దేవుడు స్పందిస్తాడు. But wait. కానీ మనం కనిపెట్టుకుని Oh, ఉండాలి. my brothers and sisters. సహోదరులారా, We are in the mighty presence of God. మన దేవునికి సన్నిధిలో ఉంటూ ఉన్నాము. And what the Lord wants to tell. దేవుడు మనకు చెప్పే విషయం ఏంటంటే, wait, I'm at work. నేను పని చేస్తున్నాను, నువ్వు ఎదురు ఆగి ఉండు. I'm from all over, I'm working. నేను చుట్టూ కూడా పని చేస్తూ ఉన్నాను. Every angle I'm working. ప్రతి విషయంలో కూడా నేను పని చేస్తూ ఉన్నాను. Do not lose your hope. నీ యొక్క ఆశను నువ్వు పోగొట్టుకోవద్దు. You will see the goodness of the Lord in the land of the living. కాబట్టి సజీవుల దేశంలో దేవుని యొక్క ఆ మంచితనాన్ని, దయను పొందుకుంటావు. You know, my brothers and sisters, కాబట్టి సహోదరులారా, the moment you realize that you've gone astray, ఎప్పుడైతే నేను తప్పిపోయానని అనిపిస్తుందో నీకు, simple thing you should do is చేయాల్సిన ఒకే ఒక సులభమైన పని ఏంటంటే, stop where you are. నువ్వు ఎక్కడ ఉన్నావో అక్కడే ఆగిపో. నువ్వు, your shepherd will come looking for you. నీ కాపరి నిన్ను వెతుక్కుంటూ వస్తాడు. Don't try to run further. నువ్వు ముందుకు వెళ్ళడానికి నువ్వు ప్రయత్నం చేయొద్దు. You know, there was something what Joshua was telling. మరి జాషువా చెప్పిన ఒక మాట నేను Sink, what is that? That word for more investing? When you sunk cost fallacy. ఓకే, సంక్ కాస్ట్ ఫ్యాలసీ అంటారు. What that means is, దాని అర్థం ఏంటంటే, suppose you have invested money in a company. ఒక కంపెనీలో మనం పెట్టుబడి పెట్టామనుకోండి, The company is sinking. ఆ కంపెనీ మునిగిపోతూ ఉంది. And you think instead of taking the money back, కాబట్టి అప్పుడు నీకు డబ్బులు వెనక్కి తీసుకోవడం బదులుగా, you think that if I invest more, the company may rise up. అప్పుడు అనుకుంటా నేను ఇంకా ఎక్కువ డబ్బులు పెడితే ఆ కంపెనీ ఏమన్నా బాగుపడుతుందేమో అనుకుంటావు. So you keep putting more money, అప్పుడు నువ్వు ఎక్కువ డబ్బులు పెట్టడం మొదలు పెడతావు. and the money keeps going down the drain. ఆ విధంగా పెడుతూ ఉండగా ఆ కంపెనీ ఇంకా మునిగిపోతూ ఉంది. See, sometimes what happens is, కొన్నిసార్లు ఏమవుతుందంటే, when you've gone astray, ఆ విధంగా దూరంగా వెళ్ళిపోయినప్పుడు you realize that I've gone astray, నేను తప్పిపోయానని నీకు అనిపించింది. but instead of thinking that I need to come back, నేను తిరిగి రావాలనే ఆలోచన నీకు లేకుండా, you think that probably if I go further, I will come out of the situation. కాబట్టి నేను ఇంకా ముందుకు వెళ్ళిపోతే నేను బాగుపడతానేమో అనుకుంటావు. Don't do that. ఆ విధంగా చేయకండి. Stop. నువ్వు అక్కడే ఆగిపో. Turn back. వెనక్కి తిరుగు. Your shepherd will pick you up. నీ కాపరి వచ్చి నేను ఎత్తుకుంటాడు. Hallelujah. హల్లెలూయా. My brothers and sisters, సహోదరులారా, I want you, each one of you, to become a good shepherd. కాబట్టి మనం అందరం కూడా ఒక మంచి కాపరులం అవ్వాలి. Go behind those whom you know have gone astray. ఎవరైతే ఆ విధంగా మరి త్రోవ తప్పిపోయారో
వారిని వెతుక్కుంటూ మీరు వెళ్ళండి. Show compassion. కనికరం చూపెట్టండి వారి Show విషయంలో. kindness. దయ చూపెట్టండి వారి Show విషయంలో. mercy. మరి కనికరం కలిగి ఉండండి వారి విషయంలో. Pick them up. వారిని ఎత్తుకోండి మీరు. And God will reward you richly. మరి దేవుడు మిమ్మల్ని గొప్పగా మిమ్మల్ని ఆశీర్వదిస్తాడు ఆ పని చేసినందుకు. At this moment, ఈ క్షణంలో I want you to think. ఈ విధంగా మనం ఆలోచిద్దాం. If you are gone astray, ఒకవేళ నీవు తప్పిపోయిన పరిస్థితిలో ఉంటే, or you have people in life you know who have gone astray, లేకపోతే నీ జీవితంలో కొంతమంది ఉన్నారు, వారు నీకు తెలుసు వారు మార్గాన్ని తప్పిన వారుగా ఉన్నారు. let us for a moment look to the Lord. ఒక క్షణము వారి గురించి ఆలోచిస్తూ దేవుని వైపు చూద్దాం. That each who is gone astray may have the mind to tell the devil, enough is enough. I have changed my mind. I'm turning back to my shepherd. కాబట్టి అటువంటి వారు ఆ విధంగా త్రోవ తప్పిపోయిన వారు ఒక క్షణం ఆగి ఇంకా చాలు, ఇంతకన్నా నేను ముందుకు వెళ్ళను చెప్పి నేను దేవుని వైపు తిరుగుతానని చెప్పి వారు తిరిగే విధంగా మనం ప్రభువుని జ్ఞాపకం చేసుకుందాం.